얘가 무슨 산타야. 눈사람이구만. 덤벙대서 그렇지. 챙길 건 다 챙기지. 이거 돈 주고도 구경 못해요. 얼음 건가? 얼음이요? 얼음이다, 얼음. 물이 묻어서 얼음 거다. 근데 하얗게 보이네? 꼭 눈처럼? 여기 눈 오면 이게 올라가겠냐고. 그치. 이게 비 맞아가지고 얼었구나. 절경입니다. 어머, 어머. 어우, 구바이야, 구바이. 와, 이거 봐. 이걸 어떻게 올라가냐고. 그러네. 야, 안개까지 끼고 와. 또? 한참 내려가네. 자, 급할수록 돌아가라 그랬어? 마음 급한 건 알겠지만 자, 자. 자, 돌아갑니다. 야, 여기 데크가 진짜 넓어요. 와, 대박. 바람이 좀 있어서요. 가이라인을 좀 해야 돼요. 일단, 네, 이렇게 일단 자리부터 잡아놓고, 가이라인은 좀 이따 하겠습니다. 자. 여보, 이거 노란 링 빼야 되는 거 아니야? 어? 하면 되지? 아니야, 여기 무거운 거 있잖아. 그냥 해. 그냥 해. 여러분, 5,000원짜리면 하도 안 돼. 집 내리다가요 박살을 냈어요. 어떡하죠 이거? 지금 박살 났는데 집 내리다가 오늘은 청평사 국민영화 캠핑장에 왔습니다. 저는 여기 두 번째고요. 제이씨님은 처음인데요. 아들하고 같이 와가지고 이 자리에요. 이 자리. 여기서 그때 파채석이었어요. 한 12분, 13분 영상을 찍었었는데 실수로 날라갔어요. 그 진짜 돈 주고도 구할 수 없는 영상인데 그 캠핑을 계기로 제가 이제 이쪽으로 시작하게 된 캠핑장입니다. 정상 들어서 해주면 미안합니다. 케이크를 저렇게 빨리 드세요. 만들어서. 빨리 드세요.
지금 4시입니다. 4시. 먹고 지금 청평사에 다녀올 수 있을지 모르겠네. 그럼 내일 아침 일찍 일어나네요? 절에 가게? 유공 드리러? 뭐라고? 새벽 예불 드리러 가게? 지금 그게 집사한테 지금 할 소리 집사인지 몰랐어? 당신도 집사잖아. 그게 할 소리냐고. 오늘 저희 한 팀인가 봐요. 근데 왜 여기만 된다 그랬어? 예약해놓고 안 오는 거야. 아, 취소를 안 하고? 내가 예약할 때 여기 있었거든. 알아. 오늘 밤에 눈이 오면은 못 나가. 여기 산을 넘어갈 수가 없어. 왜 나가? 어? 왜 나가냐? 내일 아침 철수할 때 그 눈이 쌓이거나 뿌리겠지. 아까도 뿌리던데 뿌리겠지? 뭘. 그리고 미리 뿌려놓으면 녹는데 뭘. 그러니까 만약에 쌓여서 얼면은 못 나가. 쌓일 정도로 많이 안 하니까. 여기가 합천숲 국립 합천숲 야영장하고 굉장히 가까워요. 그 터널 지나서 쭉 내려와 가지고 교차로에서 우회전해서 쭉 한 6km 정도 들어오면은 여기입니다. 근데 여기 뭐 산을 하나 넘어와야 되는데 굉장히 가팔라요. 안 갖고 그랬는데 뭐래. 이런 다 게 뭐, 내려와서 약간 급경사지 하나도 안 가팔리요. 그렇게 높은 산도 아니에요. 전달을 잘 하셔야지. 당신 얘기해. 그럼 얘기하잖아. 아니 보고 얘기하라. 보고 얘기하라고. 나 카메라 안 되잖아. 아이고 진짜 세상에 나처럼 긍정적인 사람도 없을 거야. 뭔가 안 사네. 아우 대충 하세요. 대충 삽시다. 여기 빨리 정리를 해야 되잖아. 아니 뭐 정리를 아니야. 지금 정신이 없어서 그래. 너가 물건이 많은 거. 아니, 정리를 2시간을 하고 앉았어요. 그쪽으로 들어. 나는 내가 이쪽 들으니까 그쪽만 들으라고. 아니 그쪽만 들으라고. 네. 별로야. 이런 게 재밌나 봐. 뭐야 또? 또 꺼졌어. 자꾸 건드려. 집에가 끌려오는 꺼라. 이따 켜. 세상에 나는 시각적으로 지장나지 않게 생각하고 난 그냥 Good tidings we bring to you and your kin. Good tidings for Christmas and a happy new year. Oh, bring us a figured pudding. Oh, bring us some figured pudding. Oh, bring us some figured pudding and a cup of good cheer. We won't go until we get some. We won't go until we get some. We won't go until we get some. So bring some out here. 뭔 소리야? 이거 지금 빗소리야? 아니 비 온다. 비가 온다 그랬지. 9시부터 온다 그러더니 빨리 오네. 근데 이제 이게 날이 추워지니까 이게 아마 눈으로 바뀔 거야. 눈 온다 그랬어. 눈비. 아 이거 씻어와야 된다. 씻어야 돼? 내가 씻어와. 당신 씻어. 내가 가야지 뭐. 내가 할 줄 아는 게 이런 거밖에 더 있겠어? 단순 노동? 이거를 해가지고 여기다 넣어가지고 와. 네, 좋습니다. 식전주랑 준비할게. 식전주? 식전주라고 와인에다가 음, 이게 하겠습니다. 네, 이름이 킬리만 뭐라고 그럼 비가 많이 온다. 비 많이 와?
그러니까 빗소리 들리네. 소리가. 우산을 내가 거기다 놓은 것 같은데. 오늘 뭐 스테이크입니까? 제가 좋아하는 스테이크. 오늘 체면국이네 이거. 어렵다. 이 칼이 잘 썰리던가? 아이고 어려워. 이거 뭐 어떡하라고? 와인 따르라고요? 아니야. 땄어요? 땄어요. 네, 잘했어요. 일단 놔두세요. 제가 구워요? 굽는 건 당신이 하시고요. 네. 식전주 뭐 하신다며? 네, 식전주 하고서. 자, 이거를. 레몬이 거기 있다. 키프 가방 있잖아. 키프. 아까 녹색 가져간 거. 거기 있어? 그 아래쪽에 있어. 그 밑에? 아래쪽에. 있죠? 자. 이건 기술이 없으니까 나 이렇게 허드렛님만 하는구나. 이랬어 봐요. 일단 추워. 춥다고요? 짝 나갔다 왔는데 추워요. 그럼 옷을 벗고 나가니까 그렇지. 당신은 이런 게 안 귀찮아? 왜 귀찮아? 참. 여자들하고 안 남자들하고 먹어본 걸 먹어보는 재미가 있는데. 여자들하고 남자들하고 이게 차이가 있나 봐. 아니야. 그건 성격이야. 그래? 거기서 이게 1대1로 넣어야 되거든? 조금만 할까 일단? 응. 아니 그래도 좀 더 해. 이렇게 하고 왜 또 암이야, 암은? 아니, 하던 대로 해. 무슨 뭐. 아니 이거를 잘 맞춰야 돼. 이게 영어도 1대1. 영어도 못하는 사람이 무슨 암 그래. 이게 1대1 정도 되나? 여기서 이렇게 하고 와인하고 콜라에다가 또 그 다음에 레몬. 레몬을 하나 띄워. 2개 넣을까? 2개 넣자. 이 향 좀 강하게. 이게 끝이야. 그 다음에 얼음. 아니 근데 콜라랑 섞으니까 맛이 가늠이 안 되잖아. 야, 얼음도 갖고 오셨어? 내가 덤벙대서 그렇지 챙길 건 다 챙기지. 참 대단하네. 어휴. 마셔봐. 자, 건배. 메리 크리스마스, 해피 뉴 내가 이거 이어. 아까 이름 뭐라 그랬어? 어? 이거? 식전주. 아니 이름이 킬리만초? 중요해? 잠깐만. 아니 중요해. 이름은 알고 마셔야지. 킬리모초. 킬리모초. 바스크 지방에서 바스크가 바스크에서 어디야? 바스크가 뭐 독립국가라는데 스페인에 난 지방인 줄 알았더니 러시아 아니야? 바스크면은? 스페인에 있어. 스페인. 메리 크리스마스입니다. 네, 메리 크리스마스. 맛이 궁금하다. 맛있다. 진짜 식전주다. 가볍게 마시는. 그지? 이거 맛이 오묘한데? 야, 맛있다. 근데 왜냐면 와인만 먹으면 좀 씁쓸해하고 그러는데 그 콜라에 톡 괜찮네. 쏘는 그게 괜찮지? 여러분도 한번 만들어 드셔보세요. 술 못 마시는 사람도 음료수 같다. 그지? 그냥. 어우, 그지? 가볍게 마시고. 이렇게 마시면 취하겠다 이것도. 한 잔 더 먹을 수 있겠네? 콜라 있으니까. 당신 요거 먹고 나 요거 먹고. 난 못 먹어. 그럼 다 먹으라고? 다 먹어도 돼. 세팅하고 고생할 때는 힘들어도 응. 이게 딱 해놓고 이렇게 또 시간을 즐기면 그지? 이런 재미지 뭘. 이거를 칼집을 안 냈다. 칼집을 좀 냈어야 되는데. 부드럽다. 등심이지? 당신 싫어하잖아. 갑자기 여기 위에다 올리라고 당신이. 나는 모르니까.
익히는 정도로. 다 올려. 다 올려. 그냥 먹어도 돼. 회로도 먹는데 뭐. 뭐라고? 회로도 먹는데 소고기는. 오늘 등심 진짜 실컷 먹는다. 이렇게 자주 먹으면 안 좋아. 미안. 깜짝이야. 꺼. 응. 와인 한 잔 줘? 응? 와인? 응. 됐어. 그만 먹어. 아우, 이걸 해야 되겠어. 이거 완전 맛들였어. 아우, 아휴. 야, 이번 크리스마스 캠핑은 그냥 호강 안에 먹는 걸로? 맨날 크리스마스 캠핑 했으면 좋겠어. 작년에는 햄버거 해 먹었잖아. 작년에? 응. 햄버거 해 먹었잖아. 송도. 송도에서? 응. 이 햄버거보다는 엄청 업그레이드 된 거지. 자빠링? 자, 빨리. 눈이 안 와서 좀 그러네? 안 오면 뭐 안 온 대로 즐기는 거지 뭐. 아우, 이거 취한다. 아니, 이게 빨리 마셔서 그런가? 막 이게 좀 빙 도는데? 천천히 마셔. 이게 음료수 같으니까 그냥 들어가. 아, 진짜. 아니, 우리는 케이크만 사면은 이렇게 다 찌그러뜨리냐? 그때 용인에서도 그러고. 그거는 커서 그랬지. 와. 이거는 일부러 작은 거 샀는데. 와, 그래서. 이거 어떡하지, 이거? 이게 뭡니까? 와. 아니, 이거 긁어 먹어야 돼. 응? 생크림. 이거 꺼내면 더 심할 것 같은데? 와. 참 이거 뭐 나무 이쁜 케이크인데. 초코자. 근데 우리는 어쩔 수 없어. 우리는 아니, 얘 사망했어. 이거 봐, 얘. 세워 여기 끝에다가. 여기 이렇게? 에휴, 초를 뭐하러 꽂아? 아, 그래도 꽂아. 저기 이 있어. 사람은. 당신이 꽂아. 나한테 그래. 저 있어. 하나 해야지, 그럼. 꽂아서 뭐하게 뭐 생일도 아닌데. 크리스마스 기분 내야지. 너무 안 어울린다. 예수님의 탄생을 축하드립니다. 해피 크리스마스. 하나, 둘. 아이고, 참. 아이, 근데 케이크. 이것도 그거. 가지가지 하십니다. 아휴. 하여튼 야. 기분 낼 건 다 내. 이거 다 추억이야, 이 사람아. 이런 것도. 나는 예쁜 케이크 있는 추억을 갖고 싶어. 어떻게 여기까지 밀려왔냐? 아, 야. 얘가 무슨 산타야. 눈사람이구만. 야, 이게 이쁜데? 이쁜데? 이뻐. 너무 이뻐. 와, 대박이다, 이거. 아니, 이렇게 하라고 해도 못해. 아, 진짜. 자, 이런 케이크는요, 저희 그 고브레드 채널에서만 보실 수 있습니다, 여러분. 아, 이걸로 잘라요. 아, 잘라야 돼? 잘라서 먹지. 와, 버려요? 버려야지. 메리 크리스마스 이거 이쁘네. 어디 쓸데없나? 그거? 닦아서 써. 내년에 써. 아니, 이거 케이크 사면 다 있지, 내년에도. 아니, 내년에 또 써. 딴 데 뭐 없나? 이렇게 딱 하면 좋잖아. 여기 위에다 올려놓으면 되겠다, 닦아서. 그래. Christmas tree, oh Christmas tree, thy leaves are so unchanging. Oh Christmas tree, oh Christmas tree, thy leaves are so unchanging.
여기 식당이 있어요. 캠핑장 옆으로. 주말에 뭐 사람이 좀 많을 것 같아요. 눈은 계속 오고. 이야, 소나무 멋있습니다. 올해 제가 느끼는 첫눈이에요. 올해 첫눈을 여기 청평사 국민여가 캠핑장에 와서 즐기고 있습니다. 여러분도 같이 즐기시죠? 진짜 상쾌합니다. 식전에 이렇게 아침 산책을 오래간만에 이렇게 제이씨님하고 같이 즐깁니다. 오래간만이 아니죠? 역사상 처음인 것 같아요. 눈이 오니까 나도 예, 나온 거지. 캠핑 시작하고 나서 역사상 처음으로 아침 산책을 같이 즐기고 있습니다. 저 앞에 가면 여보 출렁다리도 있다. 그때 영욱이랑 와서 그때 출렁다리에서 이제 그때 영상도 찍고 그랬었어. 지금은 다 날라갔지만 저 다리를 건너서 쭉 가면은 청평사 가는 길이고요. 좌측으로 가면은 선착장. 출렁다리 옆에 다리도 있는데요? 예. 지금 이게 이제 관광지로 생겨놓은 거예요. 안 가실래요? 아니, 이 길이 새로 생긴 거예요. 배가 여기까지 들어오고요. 와, 멋있습니다, 여러분. 진짜 멋있지 않나요? 이거 돈 주고도 구경 못해요. 와, 왓소리밖에 안 나옵니다. 이야, 진짜 소양강 호가 이렇게 멋있네요. 물이 들어와 있나 봐. 그지? 봐봐, 이쪽에 여보, 이쪽에 봐봐. 그러네, 저기 있네. 이게 잠겼네. 도로인데 잠겼어. 잠겼어. 어우, 조심하세요. 또 왔다 제설차. 계속 다니다가 제설차가. 쌓이지는 않겠네. 도로는. 다행히. 왜냐면 여기가 관광지라 그렇지. 부지런히 하나 보다. 토요일날 사람들 들어오니까. 가스 없는 거 아니야 또? 가스가 왜 없어? 샀는데. 아니. 공기 없는 거 아니야? 공기가 없습니다. 언제 2개 다 닫았어 또? 조금 열어놓자. 미쳤나봐 진짜. 여러분 미쳤나봐 진짜. 여러분 이것도 저희가 작년에 이렇게 경험을 해봐가지고 이런 것도 안 해요. 안 그러면 또 한참 또 계속 솥 떠가지고 또 씨름했을 거야. 눈이 다시 오기 시작하네. 또 와? 그럼 오늘 아침 일찍 일어나니까 좀 여유롭네. 눈이 끝일 듯 안 그치네. 어우 달아. 라면 먹고 싶어. 라면? 라면 끓일까? 무슨 라면이야? 진라면 매운맛. 진라면이면 뭐야? 백도. 아 뜨거! 조심해. 이게 너무 붙어있네. 얘는 산미가 있어 확실히. 이게 좋은 커피야. 그러니까 문 열려있지. 거기 라면 있어. 가져와야 돼. 눈 엄청 많이 와. 엄마야. 아까 그칠 뻔하다가 또 다시 많이 오네. 그래서 오락가락해. 많이 와. 오락가락이 아니라 한방눈이 아니어서 그렇지 많이 와. 이게 한방눈이면 도로에 어우, 쌓일 텐데. 그지. 다행이다. 가는 못 넘어가. 그나마 다행이야. 이렇게 해서 이러면 끝장이야. 이렇게 맛있네 파김치가. 이렇게 먹으면 끝장이야. 자, 이거는 오늘 요번 캠핑 끝이야 이걸로.
여보, 예스 쫀즈. Away in a manger, no crib or a bed. The little Lord Jesus laid down his sweet head. The stars in the sky looked down where he lay. The 이거 어차피 little 가서 Lord 말릴 거니까 Jesus 괜찮네. asleep in the hay. 아니, 그냥 접으라고. 지금 얼었어. 그렇지. 또 내려야 돼 이제. 자 이제 밖으로 나갑니다. 밥이 쌓인다, 이거 어떡하냐? 야, 멋있다. 멋있다. 이거 쌓인 거 봐. 처음 본 거 같아. 와. 이거 눈 쌓인 게 아니라 옆으로 치운 거 같은데? 제설차가? 와. 파란 하늘이 보이는데 눈이 내리네? 조심해야 되겠다. 어. 와, 멋있다. 헉, 어머. 작년에 이런 건 못 봤는데? When one foggy Christmas Eve, and if you ever saw it,